조선시대 사람들은 이 과일을 약처럼 먹었다고 해요. 동의보감에서도 언급되었던 과일. 자, 어떤 과일일까요? 생진. 진액을 만들어 갈증을 덜어주고 지갈. 목마름을 멈추게 하고 자음. 몸에 음기를 보충해주며 윤폐. 폐를 촉촉하게 해 기침을 완화하고. 지혜. 기침을 멈추게 하죠. 청열. 몸에 열을 내려주고. 재번. 답답한 마음까지 진정시킵니다. 정답은 바로 배입니다. 가을철 기관지 건강엔 역시 배가 최고죠.